ရှုမှတ်ဝါမြာအထုကြရမယ့်အချိန်ဖြစ်ပါတယ်။အွန်လိုင်းတရားဝါထုကြမယ့်ယောဂီများတသက်ခက်ခက်မိမိတို့နေရာများကိုယ်စီကိုယ်စီအတိအတိရွေးချယ်ပြီးတော့တရားအလုတ်ကြိုးစားမယုတ် ပွားများအထောက်ကြရမှာဖြစ်ပါတယ်။တရားရှုမှတ်ပွားများအာမထုတ်မီတရားရဲ့မူလပိုင်းရှင်ဖြစ်တော်မူသည့်မြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးအားနမောတတ္တ ညာဖြပြပူဇော်ကြပါစုနမောတတ္တဘဂဝါတော်အရဟံတော်သမ္မာသမ္ဗုဒ္ဓံနမောတတ္တ Bhagavato Arahato Dhammadam Buddhana Namo Dhamma Bhagavato Arahato Dhammadam Buddhana ညဇောဗျာရှင်ကိုရောမြတ်ကြီးအားနမောတတ္တဖြင့်ညီညာဖြပြရှိခိုးပူဇော်ကြောပြည့်တဲ့နောက်တရားအထုတ်ခြင်းမပြုမီရှေးဥစွာပြုလို့ရမည်ပုပ္ပကိစ္စ၅ပါးရွတ်ပွားသရစေပူဇော်ကြရအောင်တတိယတို့ဤ ခန္ဓာ၅ပါးယုံနာ၅ပါးကိုယုံနာ၅ပါးမြတ်စွာဘုရားအားမြတ်စွာဘုရားလူရန်ပါရှင်ဘုရားလူရန်ပါရှင်ဘုရားတိရောတို့သည် မိုင်မေတိဝေကတိအလျာယရဏသုံးပါးနှင့်တကွာမိဝဆေယသုဂ္ဂိုလ်သူမြတ်တို့အားကံသုံးပါးတို့တွင်တဘာဝံသောကံဖြင့် ပြမမိကတိရှိသောထောဝပြင်းတို့မှပြောင်းပါစေခြင်းအကျုံးမှတောင်းပန်ဝန်ချကရောပါဤအရှင်ဘုရား ကိုယ်ဆောင်နဲ့အိမ်ဆောင်နဲ့ကျောင်းဆောင်နဲ့ဓမ္မယုံဆောင်နဲ့ယွာဆောင်နဲ့မြို့ဆောင်နဲ့သာသနာတော်ဆောင်နဲ့ကဘာဆောင်နဲ့မြန်းနေတကွာ ရှိရှိတမညာတတဝဟူသမညာတို့သည်အတ္တသောဘိမတိယမခကျမ်းမှချမ်းသာကြပါစေရှိရှိဘဝ ယခုဘဝ
ရှိပါတယ်။ဒ
ထိုင်ခြင်းဣရိယာပုတ်ယေရီထိုင်ခြင်းဣရိယာပုတ်ထဲမှာတမလဝေထိုင်တဲ့ဣရိယာပုတ်ကသာလျင်အချိန်ကြာကြာတရားမှတ်နိုင်လို့ထိုင်ခြင်းဣရိယာပုတ်ကိုတမင်းခွေထိုင်တဲ့ဣရိယာပုတ်ကို အထောက်ကြဖို့ပြောကြခြင်းဖြစ်ပါတယ်အဲဒီလိုနေမလေးခွေထိုင်မဲ့ယောဂီပုဂ္ဂိုလ်များကမိမိတို့တရားထိုင်တဲ့အခါမှာခြေတော်တစ်ခုနဲ့တစ်ခုထိမှန်ထားပဲ ဖြိမှန်ထားပဲချမှတ်ထားပဲဘယ်ဘက်ခြေတော်ကိုတင်းမှန်တိုင်းညာဘက်ခြေတော်ကိုပြင်းမှန်ထုတ်တာညာဘက်ခြေတော်ကိုတင်းမှန်ထားရင်ဘယ်ဘက်ခြေတော်ကိုပြင်းမှန်ထုတ်တာဘယ်ဘက်လဝါကိုတင်းမလေးခင်ပေါ်တင်းဘယ်ဘက်လဝါကိုညာဘက်လဝါလေးထက်လက်မချင်းတစ်ခုထိ ခါကိုဖြောင်းဖြောင်းထားကောင်းကိုမမတန်ရှိကိုကြည့်နေတဲ့ပုံစံကလေးထားစိတ်ကိုလျှော့ထားပြီးတော့မျက်လုံးမိတ်ပါးစပ်စိတ်ကိုလျှော့ထားပြီးတော့စိတ်ကိုနာသီးပြန်တဲ့ခေါင်းကကလေးပေါ်မှာကက်လေးလေးရှူလိုက်တိုင်းသိချက်ထုတ်လိုက်တိုင်းသိလေးလေးရှူလိုက်တိုင်းသိချက်ထုတ်လိုက်တိုင်းသိဘာလို့နာလဲတမာတိတီထောင်နေတာဖြစ်ပါလေ သမารီဖြစ်အောင်လုပ်နေတာဖြစ်ပါတယ်အဲဒါလေးတို့ဘလောက်မှတ်ရမလဲ15မိနစ်လောက်ခုသမာဓိကိုယ်စိတ်အပေါ်မူတည်ပြီးတော့ဒီလေးရှင်လိုက်တန်းသိလေးလေးရှိုက်ထုတ်လိုက်တန်းသိသိနေစိတ်ကတရားအာယုန်တွေမလွတ်မပြတ်မရောက်ရအောင်ဝိရဒ္ဓလေးတိဟုသောအာယုန်ကလေးကိုစိတ်ကလေးကနာသီးပြန်နှကောင်းပြလေးပေါ်မှာ ဝိလိထလေတိဟုသောအာယုန်ကလေးပေါ်မှာရောက်အောင်ကတ်ထားတာတတိလို့ခေါ်တယ်အဲဒီဝိလိထလေလေးပေါ်မှာပဲမပြင်းမရီကြိုးစားနေတာကဝရိယလို့ခေါ်တယ်တတိကလည်းရှိမပြင်းမရီကြိုးစားနေတဲ့ဝရိယကလည်းပြည့်စုံနေတော့စိတ်ကလေးခါအဲ့ဒီနာသီးပြန်နှကောင်းဝါလေးပေါ်မှာငြိမ်းချသွားပါလိမ့်မယ် ကလေးတဲ့လေးတိဟုသောအာယုန်ကလေးကဒီနေတဲ့ယောဂီရဲ့စိတ်ကလေးကအထိုင်းရလဲရောက်ဒီ15မိနစ်လောက်ကလေးမှတ်လို့ခန္ဓာကိုထူးထူးခြားခြားလေးတွေတွေ့လာပါလေ15မိနစ်လောက်ကလေးတဲ့လေးလေးဝရှူတိုင်းသိရှိုက်တိုင်းသိရှူလိုက်တိုင်းသိရှိုက်တိုင်းသိထုတ်တိုင်းသိသွင်းတိုင်းသိထီတိုင်းသိသိနေ အဲဒီကလေးကဒီအာယုံကလေးကိုသိအရှင်ဘုရားတပည့်တော်တို့အခုထိုင်တာမသိဘူးခင်ဗျာဆိုဘယ်သိမှာတော့စိတ်ကအထွက်များနေတော့တရားကအလုတ်အားနေနေတော့ယောဂီရဲ့စိတ်ကတပည့်အာယုံနဲ့အနေများနေတော့ဒီဝေလေထွက်လေအာယုံမှာသိမနေတော့ယောဂီကမပေါ့နဲ့မရော့နဲ့တတိတေကပြီတော့သိနေုံပဲ ဒီလိုဇမင်းနဲ့ဇလမင်းနဲ့လောက်သိနေရင်ကနေပြီးတော့ဝယ်လေလေးတွေဝယ်လေလေးတွေဝယ်လေးထွက်လေလေးကိုသိနေရင်ကနေပြီးတော့ခန္ဓာကိုယ်မှာထူးခြားလာလေးတွေညီနဲ့စိတ်ကစိတ်ကလေးညင်သွားပြီဆိုရင်ခန္ဓာကိုယ်တဏှာရာကထင်ရှားရှားလာလေးတွေပေါ်လာလိမ့်မယ်အဲ့ဒီပေါ်လာရင်နာသီးပြန်နှကောင်းပြန်လေးပေါ်ကနှခမ်းပြန်လေးပေါ်ကနေစိတ်ကိုဖြုတ်ချပြီးတော့ခဏကထင်ရှားလာလေးတွေကိုတခြားကြည့်ပေး ရာလေးတင်ရှာရင်ရာလေးကြည့်ကျန်တာလေးတင်ရှာရင်ကျန်တာလေးကြည့်ထုံတာလေးတင်ရှာရင်ထုံတာလေးကြည့်အောင်းတာလေးတင်ရှာရင်အောင်းတာလေးကြည့်အင်းတတိလေးကပြီးတော့ကြည့်ပြီနေတတိလေးကထားကြည့်ရတယ်တတိလေးကပြီးတော့ကြည့်နေတော့အဲဒီထုံတာလေးတွေကထုံတာလေးတွေခါကြည့်နေရင်ကနေထုံတာလေးတွေကပြောက်နောက်တဲ့ထုံတာလေးတွေကပြန်ရောက် အထုံနာလေးတွေပြောင်းလိုက်ပြန်ရောက်လမ်းလိုက်ပြန်ပေါ်လမ်းလိုက်ပြန်ပြောက်လမ်းလိုက်ကျင်းနာလေးကြည့်တော့လဲကျင်းစကျင်းလဲကျင်းစုံ
ပြောင်းလိုက်ပြောင်းလိုက်ပြောင်းလိုက်ထာလီပြောက်ပြက်သွားတာဖြစ်ပြီးပြက်သွားတာဟောမမြဲဘူးမမြဲဘူးလို့သိနေတာအနိစ္စသိတာပဲတဲ့ဒီလိုကလေးကိုယောဂီကတဆိုင်မှမှလုပ်ပေးနေရတယ်သိနေအဲ့ဒီလိုအချိန်ကလေးကယောဂီကဝင်ထွက်လေပြန်ထိုင်မနေတော့နဲ့ထင်ရှားတာလေးကိုကြည့်စိတ်ကလေးကတွေးတယ်ဆိုရင်တွေးထာလီကိုသိ တွေ့တာလေးသိတွေ့တာလေးသိတွေ့တာရောက်တွေ့တာပြောက်တွေ့တာလေးရဲ့နောက်စိတ်ဒါစာလို့ပြောနေတာတကယ်ပြန်ကြည့်တဲ့အခါကျတော့ကြည့်ပဲကြံမရှိတော့ကြည့်ပဲကြံမရှိတော့တွေးတွေးတယ်လို့သိသွားတယ်စိတ်ကလေးကဟောတွေးစိတ်ကလေးကလည်းပဲတွေးသိပြောက်တွေးတယ်သိတယ်ပြောက်တယ်သိတယ်ဟောစိတ်ကလေးပေါ်လာတော့လည်းပဲသိပြောက်သိပြောက်ဒီလိုက်ဘောကျင်သိအဲဘောတာလည်းသိပြောက်တာလည်းသိ အဲဘောသိပြောက်ဖြစ်ပြီးဖြစ်သိပြက်ဖြစ်တဲ့သိတဲ့ပြက်တဲ့သိတဲ့ဟောသိတဲ့အတိတ်ကလေးတွေကလည်းပြန်သွားလိုက်ပြန်ပေါ်လာလိုက်ပြန်သိသွားလိုက်ပြန်ပြောက်သွားလိုက်ပြန်သိသွားလိုက်အတိတ်ကလေးလည်းပြောက်သွားလိုက်အဲဒီကိုလုံးကောင်လုံးပြန်ကြည့်တဲ့အခါကျတော့ဟောဖြစ်ပြီပြက်ဒီကိုလုံးတမာရီအကောင်းရင်ခန္ဓာထင်ရှားလာထင်ရှားတာလေးကိုအစာရီပြီးတော့ရှုရတယ်ဒါဒီကနေ့ဆရာတော်ကြီးရဲ့ရှု
ထိုင်နေရင်ကနေပြီးတော့ဝါမြောက်ဓာလေးတွေဝါဓာလေးတွေဝါနဲ့ဓာလေးတွေအဲစိတ်မချမ်းမြေ့ဓာလေးတွေဓာလေးတွေကမဖြစ်တော့ဘူးဒီစိတ်နဲ့အတူတကွာဖြစ်နေတဲ့ဒီဝရဏလေးတွေကလည်းပေါ်လာရင်လည်းပဲဝရဏလေးတွေကဖြစ်ပြီးပြဖြစ်ပြီးပြဝရဏလေးတွေကဖြစ်ပြီးပြခံစားဓာလေးကလည်းဖြစ်ပြပြောဓာလေးကလည်းဖြစ်ပြစဉ်းကျင်စရာလေးကလည်းဖြစ်ပြပေါ်လာသည်မြတ်ခံစားနေရတဲ့ခံစားမှုတတ်တတ်
มันไม่ไหนย่าเนี่ยก็จ่าเราโหเลยดีเอายกนี่แม่นซาโหนี่โหเลยเตียกะลีบ่มันสึกกันยกตั้วเลยคามายกแต่สึกกะลีนี่แหละกูชุนี่จ่าอลุกะลีนี่เปลี่ยนๆพี่ต่อชุดแต่ผู้ยังอัตตะบาลุไปตะเลยโหลสู้ยังพอจาไปจิมผิดไปดิทีนี้อลุไปเนี่ยอันนี้เนี่ยတော့มันเมียราโหเมียนออกจิบาเด้คันนาอีอ่ะดาลิอลุไปนี่แหละพอจาอ๋อ อนิจจังดิขันธะปิสสกังเนี่ยอนิจจังဆိုတာခန္ဓာပစ္စကံခန္ဓာကိုပြောတာอนิจจังဆိုတာဘာကိုပြောတာလဲခန္ဓာယုကိုပြောနေတာခန္ဓာဆိုတာဘာပြောတာလဲလို့မေးခန္ဓာဆိုတာအစုအပုံအစုအဝေးလို့ခေါ်တယ်ငါးပါးလို့ပြောတာပါဠိလို့ငါးပါးဆိုတာကပင်းစအစုအဝေးအစုပုံးကငါးခုအစုအပုံးကခန္ဓာ ငါးခုနဲ့အစုပုံနဲ့ပေါင်းတော့ခန္ဓာငါးစုခန္ဓာငါးပုံဒီခန္ဓာထဲမှာအဲ့ဒီငါးပါးပေါင်းထားတာကိုဘာလို့ခေါ်သလဲလို့မေးရင်ခန္ဓာငါးပါးလို့ပင်စဝကာရဘုံသားတွေမှာခန္ဓာငါးပါးတဲ့အဲ့ဒီခန္ဓာငါးပါးကိုရှုခိုင်းတာရှုခိုင်းတဲ့အခါကျလည်းဘာနဲ့ရှုသလဲလို့မေးရင်ဝိပဿနာဆိုတာက
สิ่งไหนชั่วเลยเดี๋ยวโยกบาลเนี่ยจิสิ่งไหนจิอ่ะโยยะตะโบนี่โบบาลเนี่ยจิอ่ะเลยสิ่งไหนเลยจิอ่ะเลยไอ้สิ่งเกลียะโยยะตะโบติดตัวไอ้สิ่งเกลียะเนี่ยผิดเลยล่ะแต่คราวตัวบาลนี่จิสิ่งโกบาลเนี่ยจะสิ่งไหนตะโบโกสิ่งไหนเปลี่ยนจิเลยล่ะสิ่งไหนตะโบโกสิ่งไหนเปลี่ยนจิล่ะแต่น่ะบาลโลขอตะเลโลเมย์ ခန္ဓာကိုယ်ရှုနေတာပဲတဲ့ခန္ဓာကိုယ်ရှုတာဟိုခုနကဝေလင်ထွက်လေဝင်နေခုနှစ်ခေါင်းပေါ်နေကိုယ်သက်ရှူတာလေးကိုယောဂီကတိနေတာကဘာလို့တာလဲလို့ဆိုရင်ဝေလင်ထွက်လေလေကိုသိအောင်လုပ်နေတာကတမာတိဒီအောင်လုပ်တာတမာတိဒီထောင်တယ်လို့ခေါ်တာတဲ့တမာတိဒီလို့ရင်စိတ်ကလေးကငြိမ်သွားပြီဆိုလိုက်တာနဲ့ခန္ဓာကိုယ်ဘာလို့တယ်လို့စဉ်းကျင်းတာစဉ်းကျင်းတာ ဖြေစင်းခြင်းနာလဲလုံးနေနေစံဒီခန္ဓာပင်စကံတဲ့အနေစာခန္ဓာ၅ပါးဆိုတဲ့တရားလေးတွေကမမြဲပါလားလို့မမြဲတာကိုမမြဲဘူးလို့ပါတဲ့တော့သိအောင်စဉ်းကျင်နေတာမမြဲတာကိုမြင်အောင်ကြည့်တာမမြဲတာကိုမြင်အောင်ကြည့်တဲ့အခါကျတော့စံပြောင်းကနေခြေပြားခြေပြားကနေစံပြောင်းအထိကြည့်တော့တကယ်ကြည့်မှဟိုညီနဲ့စိတ်နဲ့သမာဓိ อายุပြီးတော့ဉာဏ်နဲ့တည်တည်ကြာကြာစိုက်ကြည့်လိုက်တော့မှမမြဲဘူးဆိုတာသိလာတာတဲ့အနေဇာနိခန္ဓာမေဇကံနေဇာဆိုတာကမမြဲဘူးမမြဲဘူးဆိုတာဘာမမြဲတာလဲလို့မြည်ရင်ခန္ဓာတွေမမြဲကြဘူးတဲ့သာသမိပစ္စည်းဥစ္စာဥဉ္ဇိုက်တာအစောအဥဓာတ်တွေခွဲခွာရတယ်ဆွတ်ထားခဲ့ရတယ်သိထုံးသွားလို့ထုံးစားခဲ့ရတယ်ဆိုတဲ့ မမြဲတဲ့သဘောကိုသိခြင်းခန္ဓာမမြဲတာကိုအရင်သိအောင်လုပ်ရတယ်ခန္ဓာကြီးကိုသေးသေးချာချာကြည့်လိုက်တဲ့အခါကျတော့ခန္ဓာကြီးမမြဲတာကိုသိသွားရင်ကြံတဲ့မမြဲတာကိုစိတ်ကလက်ခံသွားတာကိုယ်ခန္ဓာမှမမြဲဘူးဆိုရင်အပြင်ဘဝမှာရှိနေတဲ့အရာတွေဟာမမြဲဘူးဆိုတာကိုသိပြီ ယုတ်နံဓမ္မသင်္ခါရတို့ကိုယ်ကဤပုံဖြစ်လို့တုံးလည်းတပုံစင်ကွဲသုတ္တနေကြောင့်ဖောက်လွဲတဆွာဓမ္မတာကိုပညာဆက်ခုမျောထောက်ရှုရေဟောဒီလိုရှင်မင်းကိုဆိုတော့ဘုရားကြီးကယုတ်နံဓမ္မသင်္ခါရတို့တဲ့သင်္ခါရကိုယ်ကရုပ်သင်္ခါရနံသင်္ခါရတေခါရဆိုတာပြုပြင်တာ ယုတ်တရားကြီးကလည်းပြုပြင်ထားတာဗျယုတ်တရားကြီးပြုပြင်ထားတဲ့ယုတ်တရားကြီးယုတ်ကလည်းဘုစုပိုင်းလဲဆိုရင်ကိုယ်ပိုင်းနဲ့မထင်တဲ့ကိုယ်ပိုင်းတယ်လို့မမှတ်ပါနဲ့တဲ့ဘုစုပိုင်းတယ်လေကာမစိတ်တံဥဒ္ဓဟာရောစေတိတဲ့ကံရဲ့စိတ်ရဲ့ဥဒ္ဓရဲ့အာဟာရရဲ့ဒါတွေကပိုင်းလားကိုယ်ပိုင်းတာမရှိဘူး ကိုယ်ကိုယ်ပိုင်းတာမရှိဘူးလေမရှိလို့ယောဂရတာဘောမရှိလို့ခေါင်းကြိုက်တာဘောခန်းနာတာဘောဒုနာတာဘောကိုယ်မပိုင်ဘူးဆိုတာကြည့်ဘုရားတွေ့တို့တယ်တို့တဲ့ကြောက်ကြတယ်တို့ကြနှလုံးနဲ့တို့ကြအဆုတ်တယ်တို့ကြအသေးတယ်မပိုင်လို့ဘောကံဒီယုတ်တရားကြီးရပါတယ်တော့ခံထားသမျှ တစိပ်ပါပြီးသားကံစီမန်းနဲ့အတိုင်းသွားမင်းဘယ်နှမှာလူဖြစ်အသက်ဘယ်လောက်နှမှာနေဘယ်ချိန်ကျရင်သေးသူပါပြီးသားကံဒီယုတ်ကြီးကိုသူကထောက်ပံ့ထားတာမသေးသေးတာအဲ့ဒါကံကောင်းနေလို့ကံကောင်းနေလို့ကံလည်းအမြဲကောင်းမှာမဟုတ်ဘူးကံမှာစိတ်ဓာတ်စိတ်ကလေးရှင်းစေချိုးနောက်စိတ်စားတို့ရတယ်ဒီယုတ်ကလေးစိတ်ဆောင်နေမှစိတ်ကဆောင်နေမှစိတ်မဆောင်ရင်ယုတ်ကတန်းပုံရတာခွေကြသွားတာ ခန္ဓာကစိတ်ကိုဘာလို့တရားလဲဆိုရင်အတင့်ထားရုပ်ကိုဘယ်သူစောင့်လဲစိတ်ဆောင်တယ်ရုပ်ကိုသူတော်ကောင်းနေထောက်ပံ့နေတဲ့စိတ်ကလေးဟာသူတော်ကောင်းနေတဲ့အကြောင်းမလို့သူတော်ကောင်းနေစိတ်ကလေးကိုဆောင်တရားအထုတ်ထားမှာစိတ်ကဆောင်တာစိတ်ကာမစိတ်ဓာတ်စိတ်ဓာတ်စိတ်ကလေးကဘာလို့နေတဲ့ဒီယုတ်ကလေးကိုခင်ဗျားတို့ကိုတရားထိုင်နေတဲ့ယုတ်ကလေး
ชื่อชื่อน้องสิมาหลายตีดาเปียตั๋วซาทูทู่ไปนี่โหลดีมากูท้ายเนี่ยล่ะเจซุเดินเสียงก้าวไหนขนาโอ้เจซุเดินเสียงก้าวไหนนั่นแต่กันอุดุแต่ที่อุดุอ่ะแหละเค้าเจ้ารู้ว่าเราชอบปั่นนี่ล่ะแต่ที่อุดุอ่ะเค้าเจ้ารู้ว่าตอนเราชิงเจซุแต่ที่อุดุเปียงไหนตันเนี่ยแต่เจเนี่ยแต่ขนาอีอ่ะยุจ่าตั๋วล่ะเว้ยปั้นเนี่ยวุ้ยเด้ชีเนี่ยวุ้ยเด้ปั้นโหลเว้ย นอนเลยอ่ะตัวเดียวเว้ยขนาดนี้อะไรดีใจไหมนอนเด็กอะไรแบบนี้นานๆดีดีกันเลยคนอะไรอาหารอะไรสุราก็เกบลีการอะไรอิมันตะกายะตะอาหารพิเศษนะพิเศษอ่ะอารมณ์พี่น้องอาหารเนี่ยยุคอาหารนั่นอาหารก็เปล่าสิ่งก็สองท่าเลยอาหารนั่นอาหารแล้วก็เลยอาหารเด็กอ่ะสุดท้ายมาสุดเด็กกันสิอุลอาหารดีหูต่อจังเดียร์เด็กอ่ะพิบเจนเดียร์ลูก อะไรที่คุบาลุเลียเลยที่อยู่ที่ตั้งเสียนเลยที่เลี้ยเจตคุบยังยืดเนื้อเรื่อยนี้กูเท่าเล่าเท่าเนี่ยจ้ากันทายาตุลเวคันนายุกยี่อะไรเลยที่ตั้งเนี่ยตุ้มยาจูบยี่เมลูบอลายาเรนเดงาราเดียนตาบิงเดงาราอันนี้ซาดาบิคันดีกูน้องเดงาราอยู่นั่นจะมาเดงาราเดียนดูดี อันนี้จะอันนี้ไม่ใช่จะเลยกงสุอะไรก็ไม่มีสิ่งอื่นสิ่งอื่นอะไรมันมีอะไรก็มันมีบุรุษที่อังจูซาระเดียร์อัตุกิสุระถ้าสิ่งก็เล็กขามะแต่แกมันมีลูกขนาดยี่สิบยี่สิบแล้วเด็กก็จะรู้โอ้มันมีเรื่องยาฮะมันมีบุเวมันมีเรื่องยาอีจอมมันมีเรื่องขนาดยี่สิบมันมีเรื่องเวลูกก็สิ่งก็เล็กขามะ สิมันต้องตัดตัวเลยไม่มีอะไรก็ไม่มีบุรุษที่เป็นไรบ้างอัตุดอดตีละแต่ยังอัตุมาตีนะแต่ยังไม่ทุกอย่างอัตวันไหนไหนอัศน์ไหนไหนอัลลุไหนไหนอัคนาโกจีอะพามาแบบเชื่อเราบ่าวบุรุษเชียนท่าละทุบไปยุ่งจีโลไม่เอากูไปไหนเอี่ยมเขาหูที่เรียนนี่ไหนจี เดี๋ยวการันต์ไปกันเองก็ต้องเดี๋ยวการันต์ยุ่งนั่นจะมาเดี๋ยวการันต์เดี๋ยวดูดีอันนี้จะอันนี้ไม่ใช่จริงก็งั้นอะไรก็เยอะจริงกันไอ้เบี้ยเนี่ยวิบัติหน้าเนี่ยเบี้ยเนี่ยเบี้ยบัติดีสุดอีปัญหาสุดเลยวิบัติหน้าเนี่ยสุดไม่มีอะไรก็ไม่มีบุลุดีจริงวิบัติหน้าเนี่ยคือสุดอีพอเราคุยดูเรื่องอะไรทุกทีนะแต่ข้ามาก็ขานาบุ ไม่มีบุลุไม่มีเลยยาจีก็ไม่มีบุลุไม่ได้ก็ยาวไอ้คนจารุมาคุ้มสิกันละกันละนะคุ้มสิกันละกันละนะตุ้มยาไม่มีอะไรก็ไม่เนาะไม่ได้ยาอะไรด่าด่าภาษาเบี้ยวๆละเลือดด้วยจารุกูได้ยากะกูขานาบุกูไม่เส้นจีไม่มีอะไรกูสิกันละไม่ขานาบุ ดาบิกันเองก็น้องเด็กอะไรอยู่นั่นจะมาเด็กอะไรเนี่ยดูดีอันนี้จะอันนี้ไม่ใช่จริงก็งั้นแล้วก็ยาราจิงกันนะปีนี้ยาวิบัตินานี้ยามีนี้เพียงบัตรดีสุดอีอาจารย์ดูแกดูวิบัตินานี้ยามีนี้เพียงสุขเกิดสิ่งดีวิบัตินานี้เนี่ยว่าเลือดสุด ชิวโรสุดยอดจริงๆเลยแม่บ้านผู้ชราที่ลาเรทเชียลาเรนาราอีริเจนาอีริไคดาอีริเคราอีริฮอจีแต่แกโยกเอาเวรนาเรพิซีลาเย่ทัดเดชูเล่แต่แกเวรนาอสิจีริด้วยลาเย่เทียนเชียนเวรนาจีริด้วยลาเรก็คุโรเดียอัตโตโลตีเรอติกลีเนเอริเทเนจันจันชิลาเรเวรนาจีกูบาชิลาเลโลไม่ติขังกีโรไม่ได้ลาละ คุณรู้อะไรที่มันรู้อามาทบุษโอยอะไรกูจะนายนายเจ้าเราเอเดียมันรู้เดมบอกว่าเวลานาดูอะไรยังบาร์เรลงกงอวีเด็กกงอนี่ละพี่รู้กงอเลยมันมาลูกขนาดว่ามันจีรู้มันยังรู้มันยังเรียนรู้มันยังรู้มันยังเรียนรู้ขนาดว่าพันลูกนี่ก็เลยรู้มีไปเนี่ยเทนี่รู้ตัวเจน่าตัวนี่ละซาเจน่าซานี่ละลูกเจน่าลูกนี่ละ เบี้ยเจนนี่เบี้ยอะไรล่ะโอ้ไม่มีอะไรกูมีอะไรลูกเทนี่ละ
เมียเราก็มาเมียผู้เทียนนี่รอบาเฟ่รอบยงเปียวนี่จ้ะแต่แกวุ่นอะไรมาเมียอะไรเดินเนี่ยยังกูว่ามาเปียลาเด็กก็จ้ะเรามาบยงเปียวเปียวเปียวเด็ดตุลีก็โอ้ยอย่างนี้รู้จักบ่เก่งจ้ะบ่เมียอะไรอะไรเจ๋งเลยคุณเรียกที่อย่างเลยแต่เบิกอะไรก็นั่นเด็กอะไรอยู่นั่นจะมาเด็กอะไรเดี๋ยวนี้อันนี้สามีไม่ใช่จ้าลีกงซ่าเลยก็เมียผู้เลยเฮ้ยเพราะฉะนั้นเมียเราไม่เข้าหูแต่แกเนี่ยเนี่ยยกี้ก็ได้ใช้จ้าจีเนี่ยเนี
ตัวเมียวแม้แต่ยันนี่တော့ตัวเมียวตั้วนี่တော့ตัวเมียวไอ้นี่တော့ตัวเมียวอะเมียวเมียวเปียงเล่นนี่ล่ะบะลองบะเล่อเปียงเล่นเนี่ยล่ะตุ๊ยามบ่เข้าหูคันน่ะอีกูยอกมาผิดเปียงกูปอลาเปียงอีบ่ต้อจันนาเปียงอีอะเปี่ยวต้อเปียงอีบะลองบะเล่อเปียงเล่นติ่งเนี่ยล่ะตะตะแม้แท้ไม่สิ ယုံနာနာမသင်္ခါရဆိုတဲ့နေရာတွေကိုအမြန်ကြည့်တဲ့အခါကျတော့မှာဘာဖြစ်လို့မလို့ဒီလိုမမြဲတာလဲလို့မေးရင်ဩတဲ့ကံစင်ဥဒ္ဓဝါရံဒီလိုကြောင်းတရားတွေကပြုပြင်နိုင်ပြင်ကျင်နိုင်ပြင်နေကြတယ်အဲ့ဒီတရားကြီးဘာဖြစ်နေကြပါသလဲအဲ့ဒီတရားကြီးပိုင်နဲ့ဟောဒီယုတ်တရားကြီးမှာပထဝီတေဇောအဘောဘာရောလို့ခေါ်တယ်ဓာတ်တွေဖောက်ပြန်နေတာတို့ကြပူသွားလိုက် တို့ကြအေးသွားလိုက်တို့ကြလှုပ်နေလိုက်တို့ကြညှိနေလိုက်ဟောတို့ကြယိုစီးလိုက်တို့ကြဖွဲ့စီးလိုက်တို့ကြပူသွားလိုက်တို့ကြအေးသွားလိုက်တို့ကြမာသွားလိုက်တို့ကြပြော့သွားလိုက်နဲ့တို့ကြလှုပ်နေလိုက်တို့ကြနေညှိနေလိုက်တို့ကြနေညှိသွားလိုက်လှုပ်လိုက်နဲ့တကူလို့တကောင်လို့ကြည့်ဖောက်ပြန်နေတိုင်းဖောက်ပြန်နေတာ ကိုယ်မပိုင်တဲ့ခန္ဓာကြီးမှလုံနေတယ်လို့ရင်တလေးပါးပါတော့မညီမြတော့မတက်အတူနေတယ်မတက်တဲ့အတူနေနေကြတာဒီခန္ဓာကြီးကိုကိုညာနေတည်တည်ကြာကြာကြည့်ခယူးတစ်ဆိုင်ကြည့်စိတ်ဝင်တစ်ဆန်းနဲ့ကြည့်လိုက်တဲ့အခါကျတော့သူတော်ကောင်းတွေတွေ့ပြီးဖောက်ပြန်နေတယ်သဘာဝတရားကြီးပေါ်မှာကြည့်လိုက်တဲ့အခါကျတော့ယုတ်တရားတွေကတော့တတုတ်တူတရွရွပါဖြစ်နေလေလို့ပြောင်းလဲပျက်စီးနေကြတယ် ဒီตามันဒီယုတ်ကြီးမျက်လုံးနဲ့ကြည့်ရင်တော့ပိန်သွားတယ်ဝါသွားတယ်ဒီလိုမြင်ကောင်းမြင်မှာပေါ့မြင်မှာပေါ့ဒါမျက်လုံးနဲ့မြင်ရတဲ့ယုတ်ကြီးကိုပြောတာညာညာလုံးနဲ့ကြည့်လိုက်တဲ့အခါကျတူးထက်ကိုမြန်နေတာဖြစ်တာပြတ်တာလေးကပြောင်းနေနေတယ်စက္ကန့်တိုင်းပြောင်းနေတယ်ခန္ဓာနဲ့ခန္ဓာတိုင်းပြောင်းနေတာအသွေးတရားလည်းပြောင်းလိုက်အသားတရားလည်းပြောင်းလိုက်အယူတရားပေါ့အယူတရားမဖြစ်နေပေါ့လားတ
ตัวจานี่ว่าซีเมียรู้แหละอะตัวซีเนซวาลู้แหละตัวจะวันชุรู้แหละตัวจะวันตวาลู้แหละก็ลาเนี่ยคณะที่เมียน่ะเปียงแลนี่ล่ะเปียงแลนี่รู้ไม่มีล่ะเปียงแลนี่รู้ไม่มีล่ะนิสานะอนิสานิสาอยู่เตียนที่จิตตอตะเนียมาเมียได้สู่ล่ะไม่ใช่เป็นนักกันจิจิไม่มีโหดาซอยิงโลกเมียลงเนี่ยจิจิบ่ มันมีเด้อภิเมียก็มุ่ยทาเด้อตาซมิเพิ่นๆมาโหดีเด้อเด้อภิเมียก็มุ่ยทาโหลดีเด้อเด้อภิเมียก็มุ่ยทาโหลบ่ได้ตรงตีย่าดาบ่ซ้ำมาโหลที่ดีเด้อเด้อภิเมียมุ่ยทาโหลตีย่าดาแม่นเด้อภิเมียมุ่ยทาโหลบ่แม่นย่าดาถ้าจำพันพี่รอไข่เด้อเมียเด้อตีเด้อตั่นเด้อก็บ่เลิกเลย เมียเราก็ไม่เมียผู้หลุดที่มาเอ้อเดียร์เมียเราก็ไม่เมียผู้หลุดชูมาไม่เมียเราก็ไม่เมียผู้หลุดมามาอ่ะมาดิอ่ะมาดิอ่ะตีดิเนี่ยวิมานลันตาสิตาวิมานลันตาอายุสั้นเลยเด็กที่วิมานลันตาทารีเปลี่ยวมาไม่เมียผู้ไม่เมียทารีโอตัวเราคนนี้เดียร์จีเมียงจีฮันนาโกจีเดียร์จีอยู่เดียร์เดียร์อะไรแบบนี้เนี่ย Kasih guru harap itu, jangan dia lewat, biar dia tarik di kanan, ikut apa yang bu,
ไม่เนี่ยเจ้าเนี่ยก็หนีไปแล้วปฏิวิเตโซอาบวายอยู่เลยคนเดจิลีว่าพ่อเปลี่ยนนี่ละเออไอ้ที่พ่อเปลี่ยนนี่แหละขันธ์กูเตียไม่ติดแต่ปกกว่าจะก้าวเนี่ยบาทว่าหลุดอ่ะสู้เลยก้าวเนี่ยสู้เลยตัวหลุดนี่ละอเมียวเมียวเปียก็พ่อเปลี่ยนนะรูปแบบขันธ์มันอยู่ที่อาจีอเมียวเมียวเปียนนี่ละไม่เห็นอาจีกูไม่เห็นกูรูปเปียนนี่เปียนนี่ติดอ่ะ อภิมัยเมียรู้อภิมัยเมียรู้ตาตาอภิมัยเมียรับภาษาหนูบ้ามาภาษาหนูโลกาตบ่าวที่ที่มันเมียเนี่ยขนาดยี่กูเนี่ยเนี่ยจีหรอพันเนี่ยรู้เจียเสียยาเจียเสียพัดเจียเสียพัดด้วยพังก็ไม่ด้วยมันเมียอะไรกูมันเมียกูรู้ดีเลยตีกามาเอ้ยล่ะกูดูกูไม่ต้องน่ากูดูเปล่า มันเนี่ยเราไม่เนี่ยกูรู้ดีว่าเนี่ยเราไม่เนี่ยกูรู้ดีเนี่ยมีเนี่ยเนี่ยตัวเราไม่ได้มาเพื่ออะไรหรอกสิครับแต่พี่เนี่ยขนาดกูมาโอ้สวยเลยสิเดียวยอดจ้าละเลยมันเนี่ยเราดีมาล้อมาโยดะมันเนี่ยเราดีมาโดดละโยดละมันเนี่ยเราไม่เนี่ยกูจัดจัดเส้นเส้นนี่มามองว่าสวยกี่ลีตาตีได้ยัง ถ้าโดยมันเยอะเราไม่อยากกูเดียวเท่าไหร่เราพัดลูกด่านเลยสวยไม่ตู้เบี้ยอะไรกูว่ามันเยอะเลยไอ้เบี้ยเลยนะกูทายซ่าเนี่ยกูทายเนี่ยกูทายนี่แล้วเนี่ยมาดูโลกโยกย้ายจีโร่เลยมันนายยังก็น้าลาบีมันเจียงยังก็เจียงลาบีมันยาวยังก็ยาวลาบีมันไก่เขยยังก็ไก่เขยลาบีไก่เขยยังยังน้าเจียมูรีมันก็ยังก็เนี่ยปอนานีบี แต่ลูกๆแต่ตู้ๆแต่ย้อยย้อนเนี่ยพ่อเชื่อเลยเดี๋ยวเล่นนี่เลยดิขนาดยี่จีเนี่ยเนี่ยแต่ใช่จีเพราะเราเจอเดี๋ยววันนี้ท่านเรียนไม่ยามเลยเส้นผู้ดอกจีอะไรจีเนี่ยเนี่ยเอ๋หมดแล้วเดี๋ยวไอ้ยานี่ว่าบ่มามาทำกองบุกกองเนี่ยตอนลูกมันนี่เนี่ยมาเนี่ยเราไม่กองนาฬิกาเนี่ยพี่พี่เจ้ามาเลยสุนาฬิกาเนี่ยพี่พี่เจ้ามาท่านเจ้าโพสต์ขนาดนี้เลยบ่มาบ่มาลูกเนี่ยจะกองสูงงานเนี่ยตัวต่อไม่เยอะเน
ตีมาจ้องเสียไม่รู้ตีมาจ้องหลุนเลยไม่อยากพยายามเลยมาเนาะตีมาก็ขะญาโหลไม่รู้สนใจกูพะโล่มาเลยหลุนไม่เย็นไอ้ดิตีแต่ๆขันนาอีกูนานาจิบ่ะอะตีลึดเดเนียกูยอมมา ดีแล้วเนี่ยกันนะอีกูนานาจิดีๆชาๆจิอมันได้มีอ๋อจิรอมาตัวกลางนี่บาเพลละแล้วมันเลยอะเตลุดเนี่ยญาติกูยอมขะญาติกูตั้วมาเลยจิไปอ่ะเด้อะตะชั่วเปล่าเลยโอ้อ๋อพ่อมะลีไอ้ตีจีนเตียบาญาว่าก็นบีไม่ใช่น้องมันไม่ลุเนี่ยอะนานาตั้วไปอ่ะดีๆชาๆว่าก็อยู่ได้ว่าเสวยได้ซะเนี่ยมัวไปไล่มา นิสสนิสสมันเยวอยู่เลยมันเยวตับไปขันธ์ไตรโกมันเนขารายุคนันธรรมติงหารันเตยารุติยะนิสสอเมเมชิจะลีกงสะตะกายุคจี้ก็เลยจี้ดอเลยมันเยวรอสิทธิ์ติกูเปลี่ยนจี้ซะสิทธิ์สุเลยอย่างนี้อ่ะงาสิทธิ์ตัวหลุดตาไม่เข้าหูสิทธิ์สุราอายุดอระไต่หลุบ่ล่ะสิทธิ์สุน่ะจูสิทธิ์ติเลยอย่าไม่เข้าหู จูสิเนี่ยกิตตาตันโหลเว้ยกิตตาก็อตันอู้เด้มาอตันก็จูสิตาหมอกูจูเนี่ยแล่เนี่ยตั้วตีไล่หลอตันถั่วล่ะล่ะกูละสึกก็ขันธ์อะไรมาตะชั่วเทินท่าล่ะเสยโซเรเตยาก็ตัวเราก็นี่ปอยงเปี่ยวยงเว้ยเด้เสยโซเรเตยาเลยอ่ะตัวเราก็นี่อศีเตยาหมอกูอภิเตยาเลยดิเว้ยอายุดอระไต่หลอผิดตา จูสิเนี่ยเราไม่เข้าหูอายุดอระทักเนตไตทักเนปอทักเนตไตทักเนปอถ้าส่วนไอ้อายุเนี่ยสิ่งเนี่ยไม่โปรสักกะบาเพลินเลยหรออายุดอระเนี่ยคุชูน้อตะคุปอตะคุชูน้อตะคุปอชิเสชูน้อสิปอชิเสชูน้อสิปอชิเสชูน้อสิมาตีราเวียทุกนั่งเบียนจีรอเลยสิ่งเบียนจีรอเลยกูไม่ไปหูอายุดอระไตปอล่ะถ้าส่วนนั้นเดียร์เดียร์เลยอายุดอระไตหรือปอล่ะถ้าจะขยันดูว่ามาดูได้เลยลายเลยมาดูได้หรือตามมาไม่เข้าหู มาด่าด่าลีลีปูลาลีลีเว้ยมาด้วยเนี่ยสู้ปูด้วยเด้อ
ก็ใส่กูบ้านลูกใครนั่นเลยลูกมีพยายามรู้จิตรู้แม่ถามมาดูอย่างลูกใครนั่นมาหูบ้านลูกเลยดูได้โซดาอาจารย์สิลูกอาจารย์พี่ตาอาจารย์สิอาจารย์พี่ตาอาจารย์สิลูกอาจารย์พี่นี่ละอาจารย์สิลูกอาจารย์บ่นี่ละนะจังหวะเราบ่ลาเรียนเรียลีเรียวบ่ลาเรียนดูยันดูเรียลีกูดีดูเรียลีดีสิไม่ใช่แค่ใครเรียนนี่ดูเรียดูเรียดูเรียยาวเลยอาสาทุเลย ดูดีเบียดูดีเบียไอ้นั่นอะไรมาไอ้สิ่งอะไรที่เราตัวเล็กเบียวเล็กโบเล็กเบียวเล็กโบเล็กเบียวเล็กโบเล็กเบียวตัวเราไม่เห็นรู้เบียวตัวเราไม่เห็นรู้เบียวตัวเราโบราณเราตุ้ดตุ้ดมาโกนี่รู้เบียงโบนี่ละมันพังได้สิเลยเช่นนั้นเบียดาโบราณเบียวดานนั้นเบียงจีโรเลยสิเบียงจีโรเลยเชื่อพี่เบียนี่เลยยุบเบียงจีโรเลยเชื่อพี่เบียนี่เลยเด็กโกลุ่นเด็กกลางลุบเบียงจีพัดไปเบียดด้วยรู้มันเห็นเราด้วยวิ พี่รู้ไหมเนี่ยเลยพี่รู้ไหมเนี่ยดีไม่ใช่รู้ไหมเนี่ยวูเรียดีไม่ใช่รู้มันเนี่ยวูเชื่อพี่เนี่ยรู้อันนี้ซะมันเนี่ยจ้าละตีตัววิเอาไว้ทำอะไรทำไปก็ทำงงทำการอะไรอยู่นั่นจะมาทำการอะไรอยู่ที่อันนี้ซะมันเนี่ยไม่ใช่จ้าเลยคงซะนะก็เฮ้ยจิตรู้จักเมืองสุโขทัยอ่ะยุ่งนั่นจะมาทำการรักดู กูก็อีบอมชิลโลดงเล่ดับบงเซงเควตุดันเนจังพาวเล่ดัสวาดัมดาวูกูก็ดีลบชิเช่เนี่ยตัวดีลบชิเช่กูก็มานาจิ้งตัวนาเร่กูก็ยกกามยาจิ้งตัวยกกายาเร่กูก็ตอนนั้นตอนนี้เช่เนี่ยตัวนี้เสด็จกูก็อีบอมชิลโลดงเล่ดับบงเซงเควตุดันเนจัง พอเล่นด้วยสัตว์ธรรมดาวิญญาณสักคู่มีเท่าชิวอยู่คุณที่ยานในชิวใครนะชิวใครในเด็กข้าจะรอบาลอะไรเลยจะคุณรู้อะไรเด็กข้าจะรอมาทีวีโอ้ยว่านะมีเด็กข้าหน้าอีเว่มีเด็กข้ากูมีเด็กกูรู้ตีตัวเองบาลูมาเลยมีเด็กข้าอีกูตีตัวเองก้าวหน้าไปรู้ดอมาบ่ก้าวหน้าไปรู้ดอมาดูถ้าจะมีเงินสรบยาอีก เมียยาสักกูมีเท่าชูเย่ยาคู่เป็นเลยมาโอเคงะยาคู่เป็นเลยมานาเก่งงะยาคู่เป็นเลยมาดีเก่งงะจูดิ้งก้าวมุจูซาจูโลเอ้ยบาลูกใครเลยก้าวหน้าดิโลเลยถ้าดิมีเมียเสียเจ้าก้าวหน้าโลกูเดียอัดทุนเลยจีบบ่ยาคู่เป็นเลยมาโอเคมายาคู่เป็นเลยมานาเก่งงะยาคู่เป็นเลยมาดีเก่งงะจูดิ้งก้าวมุจูซาจูโล เยอะคู่เชิงเท่าอีขายาวมาชุบยาวขนาดเป็นเป็นมาหูตัดดาวคัมเบชินดีเมเนเมเนเพื่อเลยจะสักการะมาชี้จ้าวเลยชิงชะทาระชิบุเลยมาแล้วก็อาทุอาทิตย์มาอุกินยังอ้วงอาทุวะอาทุอาทุเดียลุกลุกย่อละ ถ้าจะไปยังพิจารณาไม่เป็นไม่ว่าเป็นอะไรอยู่นั่นจะมาเป็นอะไรแต่ยังรู้ดีอันนี้สามเนี่ยไม่ใช่จริงกงสักการะเนี่ยไม่ใช่หรือไม่รู้เขาเรียกพยานเลยพับเสียตัวไปไม่ใช่เลยพยานเลยพับเสียตัวไม่ใช่ตัวหรือไม่ใช่ตัวหรืออันนี้สามเสียตัวหรือไม่ที่เนี่ยเรื่องที่เนี่ยเรื่องที่รู้เรื่องแล้วยุ่งเลยทุกที่ เนี่ยแล้วเรื่องยุทธ์ทุกที่มีอะไรตัวเดียวมาไม่ใช่เหรอเห็นเอาวันลุ่มเดือดสูนเนี่ยมีอะไรบ้างเนาะมูเรพยาดีเลยนี่เป็นช่วงตอนเรื่องเราไม่มีรู้ว่าไม่มีอะไรกูมีองค์จิตใครนะกูใครนะกูที่จะจีกูก็น่ารู้ดีๆจ้าจ้าจีก็อยู่ด้วยใจเนี่ยจีสิเว้นด้วยใจจีว่า อันนี้สันนิการนะเป็นสังฆานาสุเรศยาขานาอิสุรานิสาวาเยราเจงานาปิญญาญาวิปัสสนาญาณปิญญาเป็นปัตติชุยกุวิปัสสนาญาณเนี่ยชุเรศกาจารุติวิชุบกัจจิเป็นอะไรบารีเวทวิโรพิบิปิญญาตวิวินาราลีเรียบโยปิสุจายาเรพิณิราลีตโก โอ้ตัวบ่อพิโยสังฆ์ตัวบ่เดียร์เรียบมันยังงั้นเนี่ยใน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 ทุกทุกเรื่องที่เลยเดียร์ก็จะรู้มาโพสิโพขานาเดียร์เรียบเชื่อปีนยาวมาชุกชุกตัวเราตีวิเยราจิงานะปีนยาวิปัสสนาญาณปีนยาเป็นปัตติชุย
อันนั้นโตเกิดตัววิปัสสนาญาณเพียงญาณเพียงชุกเกิดสิโตโตเกิดนั้นตระวัตถุกาจิเรนะนิพพินทะติญีเวลาอีอ๋อนิสสาวุเมียนมาเมียบาโลนิสสาวุเมียนลาโลบาผิดลาโลมะหุลาเรญีเวลาเรนิพพินทะญีเวลาอีตุญีเวอาจิจิอะตั้วท้าวเสียไม่ใช่หรอกไม่เมียนล่ะดิขันธ์5อย่างนี้ ตามมาเมียวตะมีมันเนี่ยปะสีมันเมียวอู้มันเมียวไอ้มันเมียวไถ่ตาสาวุฤมันเมียวกว่ามันเมียวเตียมันเมียวสรว่าขณะทาโหขณะมันเมียตาฤกูเมียงจิเนี่ยล่ะขณะมันเมียตาฤดิโกเตชาจิมาแล้วจันเนี่ยมันเมียตาฤกูสึกกะลักขณะฤมันเมียวเด้มันเมียตาฤกูลิบลักขณะฤอัตถะโอเกตุวิปัสสนาญาณเพียงญาณเพียงชุเกติสิโต ทุกข์เหตุนันตระวุฑุกาจิเรนะนิพพินทะติญีเวลาอีเอตาเอโตอิเกโตญีเวลาจินติอะตะเกระอะพิโลดิโลญีเวลาเลยโซราบาพิโลโลเนอะลุลุดาฮู้เปียดีเนยะเรียนโดลาโดดีเนยะริจูซาลาเรกาจะรอมะเมยดาโกกุสิกะลักขันตวาบีนานาจิอะถ้าอย่างนั้นเตียอัธุเลยโซรา พระพิธาเลยรู้ไม่เห็นกูขันธ์นายกูพระพิธาเลยไม่เห็นเราไม่เห็นกูรู้มีอย่างจีขันธ์นี่ล่ะถามว่าไม่เห็นเนี่ยกูนี่เลยล่ะเลยไม่รู้ล่ะเลยโมโนมาไอ้อย่างนี้พี่ก็ล้มยอดแต่ลั้นด้วยเลยท่อมยอดแต่ลั้นด้วยเลยแต่ว่าเราไม่เลยอะไรเลยกูนานาจีไปอ่ะขันธ์นายกูก็ไม่ใส่ตะโลจีไอ้นายเลยนารายเลยไม่เห็นมนาโรกูโซดมนาโรยเลยไม่เห็น เปยามามะทาวระมะชีรู้สรว่าติขันธ์พี่รอชูติขันธ์พี่รอจิติขันธ์พี่รอมัดนี่ติจาติจาจาชูเห็นตะเกติดาติจาจาชูกะโยระสาโจเสวะระสาเนชูนี่เนี่ยมาเปยไม่ชีเนี่ยตะเกโลกมาดีโลกติอ่ะนานาชูนานาบัวนานานะลงเถิน ဒီလောကအများကြီးကျတော့ကဲမိုက်လုံငှမဲဒီလုံငှမမြဲဘူးဆိုတာလေးကိုမမြဲတာကိုမြင်အောင်ကြည့်ရတယ်အဲ့ဒီအချိန်ကျတော့မှဖေရာဆိုတာခဏလေးပဲဆိုတာသိလာလေဒီတရားခုခဏတော့မြင်များကြည့်ရတယ်ခဏမြင်များကြည့်လာရင်အဓိကနဲ့တာမညာကွဲလာတယ်ငါဘာလို့တင်တယ်လဲဆိုတာသိလာလေငါဘာလို့မှဖြစ်မယ်ဆိုတာသိလာလေပဲအဲ့ဒါလေးကိုကိုက กยุทธะไซเนี่ยเสวนทะษาเนี่ยดีโลดีโหเตเตชาชาជីပါမပေါ့နဲ့မပေါ့နဲ့ဒီလုံငါပေါ့မယ်လုံငါမဟုတ်ဘူးအဲกยุทธะไซเนี่ยជីပြီเสวนทะษาเนี่ยជីပါတရားရှိမှပွားများအားထုတ်လာတာအဋိဌံပြည့်ပြီဖြစ်တဲ့အတွက်ကြောင့် တရားကိုအလုံးဖြုတ်နိုင်ကြပါပြီ။ဒီနေ့ကိုယ်တိုင်လက်တွေ့ဝိပဿနာတရားကိုကျူးစားပါးများအားထုတ်တဲ့အကျင့်ပฏิပတ်ဖြင့်ဖရာတရားတန်ခါယရနာ၃ပါးတို့အားအမျက်ဆုံးအကျင့်ပฏิပတ်ဖြင့်ပူဇော်ကြရအောင်။ อิมายะอิมายะธัมมานุธัมมานุธัมมปฏิปันติยาธัมมปฏิปันติยาพุทธังบูเสมิพุทธังบูเสมิอิมายะอิมายะธัมมานุธัมมปฏิปันติยาธัมมบูเสมิ อิมายะธัมมานุธัมมปฏิปันติยาธัมมปฏิปันติยาตังกังบุเสมิอิมายะธัมมานุธัมมปฏิปันติยาโลกุตระนเตยโกวาอะ อเลยอภิโตติยจิญญะปฏิบัติภิญ
Bodhyan Yaswabhyago Puzemi Puzova Ishimbeya. Imaya Dhammanu Dhamma Bandi Bandiya Loka Dharandaya Kova Alayo Shedha Iya Jimya Bandi Bandiya Dhamma Tiyadho Miyako Puzemi Puzova Ishimbeya Imaya Dhammanu Dhamma Bandi Bandiya Loka Dharandaya Kuva Alayo Shedha Iya Jimya Bandi Bandiya Dangyam Dangaro Abhango Puzemi Puzova Ishimbeya Then the Nayada Jibba below the online daya sakham where Viviro Dhamma Dhana Duranjare Dhana Kudu Lailu Naya Phuvi Dhamma Dhana Duranjare Lushimya Dulujare Dhana Kudu Mimiro Adi Adi Bilo Jare Dhana Kudu Nayada Dhin Sangthike Jare Dila Kudu Nayada Atukyare Najare Dhamma Dhavana Kudu Vamya Atukde Vipadana Bhavana Kudu Susurubo Dungse Rabo Nai Jangle Jang Gumbo Viniya Dukita Dukita Tadava Abhaundu A Yuse Dungcha Amya Dhan Bivi Jaya Aum Aisho Laija Iya Niya Bhunai Ajanu Dondazu Yulau Antau Vendho Dhana Kudho Dila Kudho Bhavana Kudho Asashindho Atudundho Kudho Doi Apho Vagago Sheshe Bhava Yaku Bhava Dosa Jagandha Amigabha Apho Abha Sayadama Asadhyayi Alamdha Bhoko Amandhava Amyabhi Vivagongi Amyayajayi Kosei Nabhya Jyama Chanda Vanda Javdi Pijya Vasi Gunda Kudo Amiya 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 Kuramu Java Gunda Tadu Tadu Madhu Kudha Amiya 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 Ramu Java Gula Madhu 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 Kudha Amiya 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 Ramu Java Gola Adu Adu Adu